আসসালামু আলাইকুম এভরিওয়ান, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে আমার বনমাউথ ট্রিপর লাস্ট ব্লগ আমি শেয়ার করছিলাম, লন্ডন টু বনমাউথ। তো আওয়ার পরে তো আমরা ফ্রেশ উশ অইয়া খাইয়া দাইয়া একটু রেস্ট লইয়া চা টা খাইয়া এখন রাত্রে বারইরাম বনমাউথ বিচ দেখাত। তো ভিউটা দেখউক্কা রাত্রের এত সুন্দর আর কি, আর বনমাউথ এরিয়াটা এত সুন্দর, এত সুন্দর সুন্দর ঘর অকল এত সুন্দর, আমার কিন্তু দেখিয়া খুবই ভালা লাগছে। আমি বারোর সাইডটা একটু বেশি করি শেয়ার করমু, ভিউটা কিন্তু এত সুন্দর লাগে। আর এখন বাজে রাইত কয়টা জানইন নি? রাইত 10টা। আমরার এরিয়াত তো রাইত 10টার সময় মিডনাইট অই যায়গি, একদম কোয়াইট অই যায়, এখানে আউটসাইড নানি। আমার ভাই আগে কিতা করতো, হে মসজিদো যাইতো নমাজ পড়াত আটিয়া, তো আমি কইতাম, "ইয়া, এত রাইত যাইস না রে, একলা একলা এত রাইত বারে যাওয়া।" এখন দেখি বনমাউথ টাউন এত জমজমাট থাকে আর কি, রাইত 10টা বাজে লাগে রাইত 5টা 6টা অলাখান বিকাল অইছে। তো যাইরাম আমরা বনমাউথ বিচ দেখাত, শেয়ার করমু সবর লগে, সব আমার লগেই থাকবা, পুরা ব্লগ দেখবা, সুন্দর সুন্দর ব্লগ অকল শেয়ার করমু, আমার চ্যানেলর লগেই থাকবা। যেরা আমার ইউটিউব থাকি দেখরা, আমার চ্যানেল যদি সাবস্ক্রাইব করইন না, তো সাবস্ক্রাইব করিয়া দিবা, আর bell button on করিয়া রাখবা, অলও দিয়া রাখবা, তো যখন সময় ভিডিও দিমু নোটিফিকেশন যাইবগি, দেখিয়া নিতা পারবা। একটা লাইক দিতে ভুলবা না। কে কই থাকি দেখরা কমেন্ট করি জানাইবা। আর আমার ফেসবুক পেজ যেরা দেখরা, আমার ফেসবুক পেজ যদি ফলো করইন না, তো আমার ফেসবুক পেজটারে ফলো করিয়া দিবা, একটা লাইক দিবা, আমার ভিডিও বেশি ভালা লাগলে শেয়ার করিয়া দিবা। তো দেখউক্কা একবারে দিনর মতন লাগের, আমি তো দেখিয়া অবাক, এত ভালা লাগে। সারা দিনর টায়ার্ড আমরার এক নিমিষেও শেষ অই গেছে বারোর ভিউ দেখিয়া। তো দেখতে থাকউক্কা, সবে এনজয় করউক্কা আমার লগে, আশা করি ভালা লাগবো। হ্যাঁ? রাইত মানষে আটের। ঘর একটা। ও বিচ থাকি মানুষ, হ্যাঁ? ই সাইড তো যে সুন্দর। ও, দিনো তো মানুষে ভরা থাকবা। ই সাইড যে সুন্দর। দিনো সুন্দর লাগবো আরো। যে সুন্দর। ওখান যে সুন্দর, দিনো ইখান যে সুন্দর লাগবো। ওটা কত উপরে লাগের, পাহাড়র উপরে। আয়, পার্ক লাগে নিচে, আর ইটা লাগে যে উপরে ঘর অকল। এই যে আমরা যেবায়দি আটিয়া যাইরাম, দিনো তো ইটা মানুষে একবারে ভরপুর থাকে। দিনর এক সৌন্দর্য আছে, আর রাইতকুর এক সৌন্দর্য আছে। রাইত তো লাইট উট জ্বালাইলে এক সুন্দর লাগে, দিনো আর একটা সুন্দর লাগবো। আর ইনো দেখলাম লন্ডন আইর মতন আই একটা আছে, অনেক বড় লাগে, same like London আইর মতন বড়। তো এখন তো রাত্রেবেলা রাইত বাজি গেছে 10টা, নিয়ারলি 10:30টা অই যার। তার বাদেও দেখউক্কা কতটা মানুষ, কতটা জমজমাট। আসলেই খুব ভালা লাগে, খুব ভালা লাগার মতন একটা জাগা, খুব ভালা লাগার মতন একটা sea beach area. এটা বনমাউথ, মেইন বনমাউথ বিচ আর কি এটা। রাইতকুর ভিউটা দেখউক্কা একবারে অসাধারণ। ওয়াও, নিজর চউখে সরাসরি না দেখলে আসলে সৌন্দর্য উপভোগ করা যায় না। ভিডিওত আসলে এতটা সৌন্দর্য ফুটিয়া উঠে না, সরাসরি দেখিয়া যতটা ভালা লাগে আর কি। রাইত পানি কত দূর অয়? এ পানির ঢেউ দেখা যার অন থাকি। ওই দেখো তার ঢেউ। তো লাগে ওই দিন রইছে। বাপরে বাপ। বিচার কুল কিনারা নাই। হ্যাঁ, কত উপরে আর নিচে লাগে। আল্লাহর সৃষ্টি, এই যে সাগর অকল, কুল কিনার নাই, দেখরায়নি? আর পানির ঢেউ। রাইত আন্দাইর তো মানুষ আছে মনে হয়। ও দেখো পানির মাঝে মানুষ, রাইত আন্দাইর। ঢেউয়ে যদি লইয়া যায়গি, মানুষের সাহস। এ বাবা। ও ভিউ ওটা যে সুন্দর লাগে না নি, সিজাও সাইডো। কত দূর থাকি ঢেউ অকল আর, আমি আর যাইরাম না। কত দূর থাকি ঢেউ অকল আর লইয়া। তোমরা গিয়া করো গি, যাও। আজকে আমার যে টায়ার্ড লাগে। ও মাই গড, আমরা সাগরর মাঝখানো লাগি আইছি। আমরা সাগরর মাঝখানো। ওরে বাপ, কুল কিনার নাই সাগরর। যত ভিডিও করা যায়, জানো হয় আরো ভিডিও করার, না নি? সুন্দর লাগে। না, এত ঠান্ডা বাতাস নাই। কই এত সুন্দর ভিউ, যে আমরা এত জার্নি করি আওয়া সার্থক হইছে। এত সুন্দর। শাকিরাই তো আছিল। তো এই আছিল আমার আজকের ব্লগ। এখন আমরা যাইরামগি, রাইত 11টা, 11:30টার মতন অই যার। আমরা ঘরো যাইরামগি। আজকের মতো আজকের ব্লগ ওখানো শেষ করিলাইমু। সব ভালা থাকবা, সুস্থ থাকবা। নেক্সট ব্লগ দেখার আমন্ত্রণ রইল। আল্লাহ হাফেজ সবাইকে। Thanks for watching.